5시 현재 특보 상황입니다. 수도권과 강원 지역은 한파 특보가 발령되어 있고요. 서해안과 남해안 일부 지역은 강풍특보가, 현재 서산만 쪽으로 해갖고 충북 쪽으로 대설특보가 현재 발령되어 있습니다. 대설특보는 오후에 들어서면서 서부 지역으로 확대될 것으로 보이네요. 현재 에코입니다. 서울을 포함해서 주로 이쪽 지역에 있는 이 구름대는 어제 기압골 영향의 그 에코고요. 그다음에 이 지역들이 현재 해기차로 들어오는 눈구름대 영향입니다. 오늘은 중국 북부지방에서 확장하는 찬 대륙 고기압의 영향을 받겠고요. 내일도 마찬가지로 중국 북부지방에서 계속 확장해오는 대륙정 시베리아 고기압의 영향을 받겠습니다. 오늘은 충남, 전라서부, 그다음에 제주 지역은 해기차로 만들어진 구름대 영향으로 눈이 내리겠고요. 다음에 수도권, 충남 서부, 충북, 그다음에 전라동부, 그다음에 경상 서부 지역으로는 흐린 가운데 눈이 내리다가 점차 좋아지는데요. 수도권 지역은 아침까지만 눈이 내리겠고요. 충북 지역은 오전 중에, 그다음에 밑에 남부 지역으로는 오후 중반까지 산발적으로 눈이 내리다가 그 후에 좋아지고요. 다음에 강원도, 경상 동부 지역으로는 맑은 날씨가 되겠습니다. 오늘부터 본격적으로 북극 한파가 내려오네요. 서울 최저 영하 9도, 낮에도 기온이 오르지 않으면서 낮 최고 영하 8도가 되겠습니다. 체감 기온은 낮에도 영하 14도 전후가 됩니다. 건강 유의하시기 바랍니다. 내일도 충남 서해안과 전라 서부 제주 지역으로는 눈이 내리는데요. 전북 내륙 지역, 다음에 제주 지역으로는 폭설이 예상이 됩니다. 경기 남부, 그다음에 충남 동부, 충북, 전라 동부, 경상 서부 지역 쪽으로 흐린 가운데 오전 중에는 눈발이 날리는 곳 있겠고요. 오후부터는 구름 다소 지나는 날씨입니다. 서울과 경기 북부, 강원, 경상 동부 지역으로는 맑은 날씨가 되겠습니다. 내일 전국적으로 바람이 강하게 불면서 체감기온이 뚝 떨어집니다. 서울 아침 최저 영하 14도, 낮 최고 영하 8도로 평년보다 8도 이상 추운 날씨입니다.